ไปกับไผพี่น้อง ไว้เนาะ ไปกับน้องสาวหล้า ลูกเขยหล้า ก็ถือว่าจ้างคนงาน จ้างคนงานแพงกว่านั่นแล้ว จ้างคลิปก่อน แป๊บเดียวเลย มื้อเดียวก็แล้ว ความเลยพี่น้อง ความฮอดมุกดาหารแล้ว ทั้งตีทั้งหยังของเสีย โอ้ย อันนี้แล้วก็ใส่กระสอบเรียบร้อย มันจะตากเอา ตากอย่างเดียว เออ กำลังขึ้นรถสิไปอุบลพี่น้อง ขึ้นรถอยู่คิวรถมุกดาหารสิไปลงอยู่อุบล แล้วก็ต่อรถไปอีกเนาะพี่น้อง เขาสิไปลงอยู่ใดก็นำไปนำกันนะพี่น้องเนาะ เดี๋ยวดีกว่า จักชั่วโมงเนาะ แต่มุกไปฮอดอุบล 2-3 ชั่วโมงนะ เรานั่งรถไป นั่งรถ นั่งรถ เดี๋ยวคนขายไว้เลย ติดไฟแดง ตัวละโล 2 โล ตะกี้นี่เห็นหน่วยปูหน่วยบักใหญ่ บ่ได้ถ่าย ถ่ายบ่ทันจ้ะ ฮอดแล้วพี่น้อง การเดินทางของเราฮอดหนองแล้วพี่น้อง หนองไสพี่น้อง ลุ้นกันเด้อ ว่าหนองอยู่ไสตอนนี้ เฮามาหยังพี่ เฮาข้ามสะพานนั่น สวรรค์นั่น มุกดาหารไทยลาวนะพี่น้อง ข้ามมาหยังพี่ เอา ฮอดพี่เซยพี่น้อง ทายดูพี่น้องว่าอยู่ไสนี่นะ เอา นี่น้อยนั่นมาหยัง อยู่ศรีสะเกษกันเองพี่น้องเอ้ย ให้มาเยี่ยมเอื้อย มายามเอื้อยพี่น้องเอ้ย คืนสองคืนก็เมือดอก สิตีกลับแล้วล่ะ บ่อยู่ฮอดพุ้นดอก บ่มีสัญญาณ ลงคลิปก็บ่ได้พี่น้องเอ้ย อดใจรอเด้อพี่น้องเด้อ ลงคลิปเฮาบ่ได้ ซ้ำค่ำมืดเลย สิลงเอาให้เบิ่งก็ลงบ่ได้ ย้านตกหนอง นี่เด้ พี่อ้ายเพิ่นลงตึกปลา ตัวใหญ่ๆ บ่ทันเห็นเลย เดี๋ยวเอาปลาดุกใหญ่ขึ้นให้เบิ่ง เอาขึ้นเลยเด้อ ใหญ่ส่ำใด ส่ำขาโต้ง ใหญ่ส่ำขาโต้งพุ้น รุ่นเลขกัน ปล่อยจักถุงก็ บ่พี่อ้าย ฮะ ปล่อยจักถุง อิหยัง ปลานะ ปลาซื้อมาว่าหั่นพุ้นแล้ว 800 โตพุ้นแล้ว ปลา 800 โตขายได้อยู่ 6,000 6,000 โตละบาท ซื้อมาตัวละบาท ขาย 6,000 หัวอาหารหมดไป 3,000 หัวอาหารหมด 3,000 หลายอันนี้พี่น้องเอ้ย ปลานะ เต้นดงเด่งดงเด่งอยู่ โตปลา โตปลาบ่ใหญ่เลย ปกติมันตัวละโลพุ้น บ้านเฮาหาบ่ได้มีได้ซ้ำ มีอยู่หายาก ยิงก็ได้พี่อันนี้แยงนะ นี่แยงนะ นี่แยงว่าทำนี่ ก็หลายตัวแล้ว นั่น แล้วขึ้น มาแล้วขึ้น ปลาในแหมีเยอะหลายอยู่ ถ้าเบิ่งปลาในแหพี่น้องเอ้ย บ่ทันได้ลงคลองนะ ลงคลองมีแต่ตัวใหญ่กว่านี้ ลงคลองมีแต่ตัวละโล ส่ำแขนนี่ปลาค่อใหญ่พี่น้อง ต้มส้ม คือสิคัก ต้มส้มใส่มะขามใหญ่ ใส่อันน่ะ ใส่มดแดงส้ม เมื่อก็ย่างเมื่อติล่ะ ปลาใน ปลาใน เอาใส่ถัง อัด คือหมดถึงแต่ละ ปลาดุกใหญ่ เอาใส่ถังเนาะ ใหญ่เลยเหรอ ใหญ่กว่าปลาค่อตัวไหนอีก ปลาค่อได้สอง ปลาดุกได้สองแล้ว ได้อีกแล้ว ปลาค่อตัวนี้ ปลาค่อน้อย ปลาค่อเนี่ยก็ปล่อยบ่ ปลาค่อเอามาจากในกันนั่นน่ะ ในกันหน้าเอามาเทลง ตัวน้อยๆน่ะ เออ โอ้ย ตัวส่ำนี่โป้นี่ เออ ตัวส่ำนี่โป้นี่ใหญ่ส่ำแขนเฉย เออ ส่ำแข้งเฮา โพดโพพี่น้องเอ้ย ปลาหน้าเฮาได้บ่แม่นแต่ปลาพันธุ์นะ ปลาดุกกับปลาหน้าบ่ ปลาดุกกับปลาหน้าแหละเนาะ เอาเนี่ย ให้หน้ามาปล่อยในหนอง ปลาดุกน่ะ ปลาดุกน่ะปลาพันธุ์ ปล่อยอยู่สาพุ้น เวลาน้ำท่วมน่ะ มันบึ้นเข้ามา ปล่อยพวกละสา ถ้าอยู่มันบ่กินปลาขาวปลาน้อยปลาดุกน่ะ กินคือกัน ฮะ ที่ตากแห้ง มากินอยู่ลาวเฮาพุ้นแหละพี่น้อง ก็อยู่ลาวเฮาปลาอึด ต้องได้ซื้อกิน ตากแห้ง เมือปิ้งเมือทอด กินตำบักหุ่งซุ่มอยู่พุ้นแหละ บ้านนาโมงเฮาพุ้นละ นี่เด้อพี่น้อง โสมหน้าเอื้อยของเฮาอีกคนหนึ่ง นี่แหละ นี่แหละ คือกันกับเฮาอยู่บ่ หลายๆคนก็สิว่าเฮากับเจ๊ดำเนี่ยเป็นเอื้อน้องกันบ่ เอื้อน้องกันแท้ เอื้อน้องกันแท้ๆนี่แหละพี่น้องเอ้ย อันนี้คือเอื้อน้องแท้ๆนี่อีกคนหนึ่งนี่ แม่เฮาน่ะมีลูกสี่คน มีแต่ผู้หญิงเบิดพี่น้องเอ้ย นี่แหละ โสมหน้าเพิ่นอยู่หลายปีแล้ว อยู่ศรีสะเกษ เพิ่นสร้างครอบครัวอยู่พี้ 10 แล้ว 10 กว่าปีแหละ เออ เขาได้ว่าจะหลายปีละ 2 ปี 3 ปี เพิ่นมาสร้างครอบครัวอยู่พี้ แล้วเบิ่งเราส้มตอนเฮาคั่วเด้อพี่น้อง เฮาสิแผ่ตากแห้งมากินอยู่ลาวเฮาเนาะ เอาส่ำนี้ซะก่อน คลิปตึกแหนี่ ง่ายแล้วหนาวเลย ข้างสั่นกับๆเลย เอื้อยเฮาก็เห็นแต่แขว ความจ่อยของเพิ่น บ่ได้เห็นกันหลายปีแล้วพี่น้องเอ้ย เพราะมันอยู่ไกล เพิ่นยาก บ่ได้เมือเยี่ยม แล้วมาเยี่ยมยามเพิ่น ได้โอกาสแล้วมาเยี่ยมยามเพิ่น นี่ละพี่น้องเอ้ย ปลาที่พี่อายลงไปตึก สิแผ่ตากแห้ง เมือกินอยู่บ้านนาโมงเฮาพี่น้องเอ้ย เพลงก็เปิดทึมๆอยู่ ต้มก็ต้มโลด กูบ่ค่อยกินแลงปานใดดอก หลายอีหลี สวัสดีพี่น้อง ตอนสวยๆ บรรยากาศแปลกหูแปลกตาอยู่บ่พี่น้องเอ้ย ทายสิ ว่าอยู่ตรงไหนของประเทศไทย สบายดีเด้อพี่น้องเด้อ มาฮอดแต่ว่านี่ มาฮอดศรีสะเกษกันเองพี่น้องเอ้ย มาเยี่ยมเอื้อย มาเยี่ยมเอื้อยผู้ติดเจ๊ดำหั่นละ เอื้อยก็ได้ ผู้กลาง ผู้กลางผู้หนึ่งกับผู้ต่ำมันครกสองสาก เฮาน่ะเป็นลูกคนสุดท้ายสุดท้องพี่น้องเอ้ย มันเลยมาขอนอยู่เฮาอิหยังก็ได้ เอา เอื้อยกำลังนึ่งมันอยู่ บ่เบิ่งสิไปเอาอันปลาตัวเอื้อยตากเมี่ยน เฮาเข้าไปเล่นอยู่ในเมืองตะกี้นี่กับพี่อ้าย เฮาก็ออกมา มาบ่ทันเพิ่นตากปลาซ้ำ ปลาอยู่เทิงหลัง สิเอาเมือฝากยาย สิเอาเมือฝากคนบ้านนาโมง ปลาศรีสะเกษแซ่บคือหยังนี่ สองกระด้งบ่ ใส่ ตากขับกันเห็นบ่ มันบ่มี โอ้ย คือแดดแท้ บ่เห็นหุง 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 พูนพี่น้องเอ้ย ส่ำสิกิน ส่ำสิกินพี่น้องเอ้ย ผูกปลาดุกปลาข่อ ตุ๊ก ยายลงตึกเมื่อวานนี่ ทิ เมือแล้วก็ย่าง ปิ้ง ทอด ได้ย่างเก็บ เอาขึ้นโลด แล้วก็งมหัวตัวเอง เอาขึ้นเอาลง ไม่ใช่งัวมึงอยู่ไส เอา แน่ รู้บ่แห้ง รู้แล้ว โอ้ งัวฮ้อง นี่ละบ้านเฮือนเอื้อยเฮากับพี่น้องเอ้ย อยู่บ้านนอกบ้านนา วันนี้อากาศหนาว ยายเขาลงหนองปลาแต่เมื่อวานพี่น้องเอ้ย นะ บ่ทัน บ่ได้เอาลงให้พี่น้องเบิ่ง เดี๋ยวคลิปต่อกันเลยบ่เนาะพี่น้องเนาะ ให้พี่น้องเบิ่ง สองหนอง พุ้นเด้หนองหนึ่งพุ้น กองเฟืองกันใหญ่อยู่ เขามากับน้องเสาหลากับน้องเสาหลาแหละพี่น้อง มาแย่กันอยู่อุบล ลากันเลยพี่น้องเด้อ บัดนี้เด้อ อยู่ดีมีแฮงเบิดสุขุสุคน ขอบคุณขอบใจหลาย คลิปหน้าพ้อกันใหม่ ฝากกดไลค์กดแชร์ให้นางเจสายแดงนี่เด้อพี่น้องเด้อ สบายดี สบายดี